నమస్కారం అండి. నేను డాక్టర్ శ్రావణి పుల్లూరి, క్లినికల్ డైరెక్టర్ నెస్ట్ ఫర్టిలిటీ సెంటర్ మదీనాగూడ. మనం డిస్కస్ చేయబోయే టాపిక్ వచ్చి ఫ్లూ ఇన్ ప్రెగ్నెన్సీ. అంటే ప్రెగ్నెన్సీలో ఫ్లూ అనేది వస్తే దాన్ని ఎలా నివారించవచ్చు అనేది మనం డిస్కస్ చేద్దాం. బేసిక్గా ఫ్లూ అనేది జలుబు జ్వరం లాంటిది అనమాట ఇది. సో దీంట్లో మెయిన్గా సిమ్టమ్స్ వచ్చి ఏం ఫేస్ చేస్తారు ప్రెగ్నెన్సీలో అంటే జలుబు జ్వరము, వీక్నెస్, బాడీ పెయిన్స్, రన్నింగ్ నోస్, హెడేక్, ఇట్లాంటివన్నీ సిమ్టమ్స్ ఉంటాయి అన్నమాట. ఫీవర్ వచ్చి హై గ్రేడ్ ఫీవర్ ఉంటుంది. అండ్ దీనివల్ల ఏంటి అంటే మెయిన్గా ప్రెగ్నెన్సీలో ఇది ఎక్కువ ఎఫెక్ట్ అవుతుంది. ఎందుకంటే ప్రెగ్నెన్సీ అనేది ఒక ఇమ్యూనో కాంప్రమైజ్ స్టేట్ కాబట్టి, అంటే ఇమ్యూనిటీ అనేది సప్రెస్ అయి ఉంటుంది ప్రెగ్నెన్సీలో. అందుకని ఈ ఫీవర్ కానీ కోల్డ్ కానీ ఇట్లాంటివన్నీ చాలా ఈజీగా అటాక్ అవుతాయి అన్నమాట. సో ఇవన్నీ ఏంటంటే ప్రెగ్నెన్సీలో ఒక్కోసారి డేంజర్ కూడా అవ్వచ్చు. లైక్ హాస్పిటల్లో అడ్మిట్ అయ్యి ప్రాణాపాయ స్థితికి కూడా వెళ్ళే ఛాన్సెస్ అనేవి ఉంటాయి అన్నమాట. సో ఇవన్నిటి నుండి బయటపడాలంటే మెయిన్గా ఫ్లూ వ్యాక్సిన్ అనేది తీసుకోవాల్సి ఉంటుంది. ఈ ఫ్లూ వ్యాక్సిన్నే మనం ఫ్లూ షాట్ అని కూడా అంటాము. ఈ ఫ్లూ షాట్ అనేది ప్రెగ్నెన్సీలో ఏ టైంలో తీసుకున్నా కానీ సేఫే. లైక్ దీనివల్ల మీకు కానీ మీ పుట్టబోయే బేబీకి కానీ ఎటువంటి హామ్ అనేది ఉండదన్నమాట. అండ్ ఈ ఫ్లూ వ్యాక్సిన్ తీసుకుంటే ఎటువంటి సైడ్ ఎఫెక్ట్స్ కూడా ఉండవు. ఇది మెయిన్ ఫ్లూ సీజన్ వచ్చే ముందు తీసుకుంటే మీకు బెనిఫిషియల్గా ఉంటుందన్నమాట. అండ్ అలాగే ఫ్లూ వ్యాక్సిన్ తీసుకున్నప్పుడు ఈ డేంజర్ సైన్స్ నుండి మనం బయటపడవచ్చు. మెయిన్గా ఏంటంటే ఈ హాస్పిటల్ అడ్మిషన్స్ అండ్ మన హెల్త్ అనేది మన డేంజర్ జోన్కి వెళ్ళకుండా మనం ప్రివెంట్ చేయవచ్చు అనమాట ఈ ఫ్లూ వ్యాక్సిన్తో. ఫ్లూ అనేది అటాక్ అవ్వదు అని ఉండదు. అటాక్ అయినా కానీ ఇట్ డజంట్ గో ఇన్ టు అ సీరియస్ కండిషన్ అనమాట. తొందరగా రికవరీ అనేది అవుతారు. అలాగే న్యాచురల్గా ఈ ఫ్లూని ఎలా అవాయిడ్ చేయవచ్చు అంటే కనుక మెయిన్గా మాస్క్ అనేది ధరించాలన్నమాట. పబ్లిక్ ప్లేసెస్కి వెళ్ళినప్పుడు కానీ పబ్లిక్ ట్రాన్స్పోర్టేషన్లో ఎటు వెళ్ళినా కానీ మెయిన్గా మాస్క్ అనేది ధరిస్తే మనం 98% ఈ ఫ్లూ నుండి మనము విముక్తి చెందొచ్చు అనమాట. అండ్ ఈ ఫ్లూని మనం ఇంట్లో న్యాచురల్ వేస్లో ఎలా కంట్రోల్ చేయొచ్చు, మెయిన్గా వచ్చి స్టీమ్తో కూడా మనము బాగా రిలీఫ్ ఉంటుంది. అలాగే జనరల్ పారాసెటమాల్ ట్యాబ్లెట్తో కూడా మనం ఈ ఫీవర్ అండ్ ఫ్లూ నుండి మనము రిలీఫ్ అనేది ఉంటుందన్నమాట. అండ్ ఈ వేరే మెడిసిన్స్ ఏవి మీ డాక్టర్ గారిని అడగకుండా మీరు తీసుకోవడానికి ఉండదు. సో జనరల్ పారాసెటమాల్ ఫర్ హై ఫీవర్, కోల్డ్కి అయితే మీరు హెడేక్ అయితే తీసుకోవచ్చు అనమాట. ఇలా ప్రెగ్నెన్సీలో ఫ్లూ గురించి మీకు ఇంకేమైనా వివరాలు తెలుసుకోవాలన్నా కానీ ఫీల్ ఫ్రీ టు విజిట్ నెస్ట్ ఫర్టిలిటీ సెంటర్ మదీనాగూడ. అలాగే తప్పక మా ఛానల్ని సబ్స్క్రైబ్ చేయండి, కిందున్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. థ్యాంక్ యూ.